ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमः ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यिति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण कृष्ण हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। ఓకే, అందరికీ స్క్రీన్ కనిపిస్తుంది కదా? కనిపిస్తుంది మాతాజీ. సో ఉపదేశామృతం దీనిని సంస్కృతం నుంచి ఇంగ్లీష్లోకి అనువదించింది భక్తి వేదాంత స్వామి ప్రభుపాద అయితే, దీన్ని రచించినది రూప గోస్వామి. దీంట్లో మరి 11 బిందువులు అంటే చాప్టర్స్ అనుకోవచ్చు ఉన్నాయి. సో ముందుగా ఇది రూప గోస్వామి యొక్క రచన కాబట్టి ఆయన యొక్క మార్గనిర్దేశంలో ఈ గౌడీయ వైష్ణవులు ఎక్కువగా బెంగాల్లో వీళ్ళంతా ఉన్నది. చైతన్య మహాప్రభు కూడా ఆయన బెంగాల్లోనే అవతరించారు. మరి వీళ్ళందరూ చైతన్య మహాప్రభు అనుచరులంతా కూడా గౌడీయ వైష్ణవులు అన్నమాట. సో వీళ్ళల్లో బృందావనంలో 6 గోస్వాములు చైతన్య మహాప్రభుకి ప్రత్యక్ష శిష్యులు. మీలో కొంతమందికి వాళ్ళ 6 తెలిసే ఉండొచ్చు కదా, షడ్గోస్వాములు అంటూ ఉంటారు. వాళ్ళల్లో అందుకే ఆ షడ్గోస్వాములు గురించి నరోత్తమ దాస్ ఠాకూర్. సో ఈయన ఎవరు అంటే తరువాత చైతన్య మహాప్రభు తర్వాత రూప గోస్వామి, తరువాత సనాతన గోస్వామి, వీళ్ళ తరువాత గురువు నరోత్తమ దాస్ ఠాకూర్ అనమాట. ఆయన గురువు కృష్ణదాస, ఐ థింక్ కృష్ణదాస కవిరాజు. ఆయన చైతన్య చరితామృతాన్ని వ్రాయడం జరిగింది. ఆయన యొక్క శిష్యుడు ఈ నరోత్తమ దాస్ ఠాకూర్. సో ఈ నరోత్తమ దాస్ ఠాకూరు ఆయన చాలా గేయాలు కీర్తనలు వ్రాశారు. సో ఆయన ఈ షడ్గోస్వాముల గురించి రూప రఘునాథ పదే హోయిబే ఆకుతి కబే హామ ఉజబ సే జుగల పీరితి అంటే బెంగాలీలో ఉన్నది ఇది. ఆయన దాని అర్థం ఏమిటి అంటే, గోస్వాములచే అందించబడ్డ సాహిత్యాన్ని ఉత్సాహంగా నేను అర్థం చేసుకోవడానికి ప్రయత్నించినప్పుడే రాధాకృష్ణుల యొక్క దివ్య ప్రేమను నేను గ్రహించగలను. అంటే ఇటువంటి భక్తులు వ్రాసినటువంటి విషయాలను నేను గ్రహిస్తేనే నేను ఆ రాధాకృష్ణుల యొక్క ప్రేమను నిజంగా దివ్య లీలలను అర్థం చేసుకోగలను. ఎందుకంటే వాళ్ళు ఆ రీతిలో
మనకు విషయాన్ని అందించారు కాబట్టి వాళ్ళు చెప్పిన విషయాన్ని గనుక నేను ఉత్సాహంగా అర్థం చేసుకోవడానికి ప్రయత్నిస్తే నాకు రాధాకృష్ణుల లీలలు కూడా అర్థమవుతాయి అని చెప్పి ఆయన వ్రాయడం జరిగింది. సో ఈ చైతన్య మహాప్రభు మరి మా ఈ హరే కృష్ణ మంత్రాన్ని అందరికీ కూడా బోధించడం జరిగిందని మనం చూసాము. సో చైతన్య చరితామృత క్లాస్లో కూడా మీలో ఎవరైనా వచ్చి విన్న వాళ్ళకి తెలుస్తుంది. తర్వాత మరి భగవంతుడి లీలలు అన్నిట్లో కూడా గోపికలతో ఆయన జరిపినటువంటి ఈ రాసలీలలే అత్యంత మధురమైనవి, అత్యంత ఉన్నతమైనవి కూడా. ఎందుకంటే తెలియని వాళ్ళు ఇదేమిటి ఈ శ్రీకృష్ణుడు ఇంతమంది ఆడవాళ్ళతో ఏమిటి రాసక్రీడలు అంటూ తెలియక దాని యొక్క ఉన్నత తత్వం అపార్థం చేసుకుంటూ ఉంటారు. కానీ ఇది అన్నిటికంటే కూడా ఆ రాసక్రీడలు మాధుర్య లీలలే అన్నిటికంటే ఉన్నతం. చైతన్య మహాప్రభు మరి గోపికల్లో శ్రేష్ఠురాలైన రాధారాణి యొక్క మనోభావాలతో ఆయన అవతరించారు అని చెప్తారు. అందుకే శిక్షాష్టకంలో చూసినా కూడా మనకి అది గోచరం అవుతూ ఉంటుందన్నమాట. కాబట్టి చైతన్య మహాప్రభు మనోభీష్టాన్ని అర్థం చేసుకోవడానికి, ఆయన అడుగుజాడల్లో అనుసరించడానికి కూడా మనం ఈ 6 గోస్వాముల్ని శ్రద్ధగా ఫాలో అవ్వాలి అంటున్నారు. వాళ్ళెవరు? రూప గోస్వామి, ఆయన సోదరుడైనటువంటి సనాతన గోస్వామి, రఘునాథ భట్ట గోస్వామి, ఆయన కూడా వీళ్ళల్లో ఇంకొకరు రఘునాథ దాస గోస్వామి, జీవ గోస్వామి ఏమో వీళ్ళ యొక్క అన్న ఇంకొక సోదరుడి కొడుకు, గోపాల భట్టు, రఘునాథ్ దాస్, వీళ్ళ 6 అన్నమాట ఈ షడ్గోస్వాములు. వీళ్ళ అడుగుజాడల్లో మనం అనుసరించాలి అని చెప్పి చెప్తున్నారు. సో ఈ గోస్వాములు అందరిలోకి కూడా వీళ్ళందరిలోకి రూప గోస్వామి వాళ్ళకి నాయకుడు లాంటి వాడు. మన కార్యకలాపాలకు మార్గాన్ని చూపించడానికి ఆయన ఈ ఉపదేశామృతాన్ని అందించారు. ఈ చైతన్య మహాప్రభు శిక్షాష్టకం అని మరి 8 శ్లోకాలు మనం రోజు మంగళహారతి టైంలో మీరు అటెండ్ అవుతున్నారని అనుకుంటున్నాను. అవ్వకపోతే తప్పనిసరిగా ప్రయత్నించండి. మరి అందులో రోజు మనం గురువాష్టకం, శిక్షాష్టకం వింటారు. సో శిక్షాష్టకం చైతన్య మహాప్రభు స్వయంగా వ్రాసిందనమాట. సో అందులో మనం శుద్ధ వైష్ణవులు అవడం కోసం రూప గోస్వామి ఈ ఉపదేశామృతాన్ని అందించారు అని చెప్పి ఇక్కడ చెప్తూ, ఇదంతా ప్రభుపాద మనకి ఇచ్చిన ఇంట్రొడక్షన్ అన్నమాట. సో ఆధ్యాత్మిక జీవితంలో మరి మనం మనస్సును ఇంద్రియాలను నియంత్రించడం ఫస్ట్ చేయవలసిన పని కదా. ఈవెన్ శ్రీకృష్ణుడు కూడా భగవద్గీతలో ఏం చెప్పారు? అందుకని ముందు నువ్వు నీ ఇంద్రియాలను నియమించుకో అని చెప్పి మనకి 3rd చాప్టర్ 2nd చాప్టర్లోనే చెప్తారు. ఎందుకంటే అవే అన్ని ప్రలోభాలకి కారణం కాబట్టి మనస్సును ఇంద్రియాలని నియంత్రిస్తేనే ఎవరైనా సరే ఆధ్యాత్మిక పురోగతి సాధించగలరు. అవి నియంత్రించుకోలేకపోతే అసలు ఆ మార్గంలో కూడా మనం ప్రగతిని సాధించలేం. కాబట్టి ఇక్కడ మరి ఈ ప్రపంచంలో ప్రతి ఒక్కళ్ళు కూడా రజో తమో గుణ ప్రవృత్తులతో ఉంటారు కదా, ఏదో ఒక గుణంలో. సో రూప గోస్వామి ఉపదేశాలను అనుసరించినప్పుడు మనం సత్వగుణ స్థితికి చేరుకుంటాం. అప్పుడే మరి ప్రగతికి సంబంధించిన సమస్త విషయాలు మనకు అర్థమవుతాయి ఆ సత్వగుణంలోకి వస్తేనే. సో ఈయన ఉపదేశాలు ఫాలో అయితే ఆ సత్వగుణం అలవర్చుకోవచ్చు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మరి చైతన్య మార్గంలో ప్రగతి, దాన్ని అనుసరిస్తున్న అంటే మన ప్రోగ్రెస్ కూడా ఎలా ఉంటుంది? మనం మన భావనలను బట్టి ఉంటుంది, మన ఫీలింగ్స్ని బట్టి ఉంటుంది కదా. మనం సరి అయిన భావాలతో ఉన్నప్పుడు ఇంకా సరి అయినటువంటి ఆధ్యాత్మిక మార్గంలోకి వెళ్ళగలుగుతాం. కల్మష భావాలతో ఉన్నామంటే ఆ ఆధ్యాత్మికత మనకి అలవడదు. కాబట్టి ఇదంతా కూడా మన భావనల మీద ఆధారపడి ఉంటుంది. కాబట్టి ఈ మార్గంలో ఉన్నవాళ్ళు నిజమైన గోస్వాములు. అంటే నిజంగా గోస్వామి అంటే ఇంద్రియాలను అరికట్టుకోగలిగిన వాడు అని అర్థం, మనస్సును ఇంద్రియాలు. సో ఈ మార్గంలో ఉండాలంటే నిజమైన గోస్వాములు అవ్వాలి. వైష్ణవులు సాధారణంగా వాళ్ళని గోస్వాములు అని అంటారు. బృందావనంలో దేవాలయాల్లో అధికారులందరినీ గోస్వామి అని మర్యాదగా అని పిలుస్తారు. ఎందుకంటే ఎవరైనా శుద్ధ భక్తులు కావాలి అంటే గోస్వాములు అవ్వాలి. అంటే ఈ మనస్సును ఇంద్రియాలని అరికట్టుకోగలగాలి, కంట్రోల్ చేసుకోగలగాలి, నియంత్రించుకోగలగాలి.
గో అంటే ఇంద్రియాలు, స్వామి అంటే ప్రభు. సో ఇంద్రియాలకు ప్రభు అంటే ఇంద్రియాలను మనస్సును నియంత్రించనిదే ఎవరు కూడా గోస్వాములు కాలేరు. అంతే కదా, ఎవరి మీద కంట్రోల్ ఉంటేనే కదా వాళ్ళకి లీడర్లమని నాయకులమని చెప్తారు. మన ఇంద్రియాల మీద మనకు కంట్రోల్ లేనప్పుడు ఇంద్రియాలకు స్వాములం ఎలా అవుతాం? సో గో అంటే ఇక్కడ ఇంద్రియాలు. సో గోస్వామి అంటే ఇంద్రియాలను కంట్రోల్ చేసుకున్న వాళ్ళు అని అర్థం అన్నమాట. సో ఇలా చేసుకోకపోతే ఎవరు గోస్వాములు కాలేరు. శుద్ధ భక్తులు మరి ఎంతో విజయం సాధించడం కోసం ఈ రూప గోస్వామి రచించినటువంటి ఉపదేశామృతం అనే గ్రంథాన్ని తప్పనిసరిగా ఫాలో అవ్వాలి. భక్తి రసామృత సింధు, విదగ్ధ మాధవం, లలితా మాధవం ఇలాంటివి కూడా ఆయన ఎన్నో రూప గోస్వామి రాశారు. అయితే ఉపదేశామృతం మాత్రం ప్రారంభ భక్తులకు మొట్టమొదటి ఉపదేశంగా ఉపయోగపడుతుంది అని చెప్తూ ఈ ఉపదేశాలను ఎంతో శ్రద్ధగా అనుసరించాలి. అప్పుడే జీవితం మనం పరిపూర్ణం చేసుకోవచ్చు ఎవరమైనా అని చెప్పి ప్రభుపాద ఈ రకంగా మనకి ఇంట్రొడక్షన్ ఇచ్చారు ఈ గ్రంథం గురించి. సో ఏం చెప్పారు రూప గోస్వామి అన్నది చూద్దాం ఈరోజు. ప్రథమ బిందు వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. వాచో వేగం అంటే వాక్కు యొక్క వేగం, మనసు యొక్క వేగం, క్రోధ వేగం అంటే కోపం, జిహ్వ రుచి వేగం, ఉదర అంటే స్టమక్ అంటే ఆకలి ఆకలి అంటూ ఉదరం మరి ఆగదు కదా, స్టమక్ వేగం. అలాగే ఉపస్థ అంటే జననేంద్రియాల వేగము. ఏతాన్ వేగాన్ ఈ పైన చెప్పబడినటువంటి వేగాలన్నిటిలో కూడా ఎవరైతే విషహేత నియంత్రించగలుగుతారో, ఈ వేగాలన్నిటినీ కూడా ఎవరైతే కంట్రోల్ చేసుకోగలుగుతారో అటువంటి ధీరుడు సర్వామపి మాం పృథివీం సశిష్యాత్ అంటే అంతటా కూడా ఈ పృథివీ ఈ భూమిపై ప్రతి చోట కూడా సశిష్యాత్ అతను శిష్యులను చేసుకోగలడు అని చెప్తున్నారు. ఎవరికైతే ఈ 6 విషయాల ఆరు వేగాలను ఎవరైతే కంట్రోల్ చేసుకోగలరో వాళ్ళు ఈ పృథివీ మీద ఎక్కడైనా శిష్యులను చేసుకోగల సమర్థత ఉన్నవాళ్ళు అని చెప్తున్నారు. అటువంటి ధీరుడు, ధీర అన్నారంటే ధీరుడు ధైర్యవంతుడు అని అర్థం. సో ఆత్మ సంయమం అంటే ఇంద్రియ నిగ్రహం గల ఏ వ్యక్తి అయినా మరి మాట వాక్కు వేగం మనం ఇది ఒక్కొక్కటి మీరు వినండి, ఆలోచించండి ఎంత త్వరగా మనం ఈ వేగాలకు గురవుతామో మనకు అర్థం ఉంటుంది. మాట ఆపుకుందామన్నా ఆపుకోలేము. ఏదైనా చెప్పాలని ఉంటే అవతల వాళ్ళు మాట్లాడుతున్నా కూడా వాళ్ళని ఆపి చెప్పాలనిపిస్తుంది. ఆ వాక్వేగం ఆపుకోగలిగిన వాళ్ళు. తర్వాత కోపం వచ్చినప్పుడు ఇక అది మరీ ఇంకా దీనికంటే కూడా ఇంకా దిగువ స్థితిలో ఉన్నది. కోపంలో నోరు జారి ఇష్టం వచ్చినట్లు మాట్లాడడం. అలాంటివి కంట్రోల్ చేసుకున్న మామూలు విషయాలు కూడా ఇందాక మనం చెప్పుకున్నట్లు ఇప్పుడు మనం చెప్పుకున్నట్లు అవతల వాళ్ళు మాట్లాడుతుంటే వాళ్ళ సెంటెన్స్ కూడా పూర్తి చేయనివ్వ బుద్ధి కాదు. మధ్యలో ఆపేసి మనం అనుకుంటున్నది ఏదో చెప్పాలనుకుంటూ ఉంటాం. ఇవన్నీ వాక్కు వేగాలన్నమాట. అంటే ఆపుకోలేనంత వేగం. ఆ మాట చెప్తే గానీ మన మనసుకు బాగుండదు. సో అలాంటి వాక్కును వాక్కు వేగాన్ని కంట్రోల్ చేసుకోగలగడం. మరి మనోవేగం, మనసు ఎంత వేగం, ఇక్కడ ఉంటాం 10 చోట్లకి ఒక్క క్షణంలో వెళ్ళిపోతుంది. 10 చోట్లకి అంత వేగం, టైం కంటే కూడా ఫాస్ట్గా ట్రావెల్ చేయగలదు మన మనసు. సో మనం కాన్సన్ట్రేషన్ అనేది ఎంత ఇంపార్టెంట్. కానీ క్లాస్లో కూర్చుని కూడా మనం ఎన్నో విషయాలు ఆలోచిస్తూ ఉంటాము. అలా మనస్సు యొక్క వేగాన్ని నియంత్రించుకోగలిగిన వాళ్ళు. ఆ తర్వాత క్రోధం, ఇక యాంగర్ వచ్చిందంటే ఇక ఒళ్ళు మర్చిపోతాము. లేదంటే నోటికి వచ్చినట్లు ఏదైనా అనాలనిపిస్తుంది. ఏమి అనకుండా కూర్చున్నా ఏదో కోపమైన ఆలోచనలతో వాళ్ళు ఇలా అలా అనుకుంటూ ఉంటాం మనస్సులో అయినా. సో ఈ క్రోధ వేగం ఎంతటి వేగం, అది కంట్రోల్ చేసుకోగలిగిన వాడు. జిహ్వ వేగం, ఇక రుచి, మరి రుచి చూసిన తర్వాత అబ్బాయి లడ్డు చాలా రుచిగా ఉంది, మళ్ళీ ఇంకొకటి తిందాం, తిన్న తర్వాత అబ్బా ఇంకొకటి తిందాం అంటూ ఇక నోటికి రుచిగా ఉన్నదని ఆ రుచిని అదేమిటి ఒకటి తిన్నాము చాలు అని
ఎప్పుడైతే మనం కంట్రోల్ చేసుకోగలుగుతామో అది జిహ్వ వేగాన్ని కంట్రోల్ చేసుకోగలగడం. ఇక ఉదర వేగం అంటే ఆకలి కొంచెం ఆకలికి ఆగలేకపోవడం. కొందరు మరి అవసరాన్ని బట్టి, కొందరు ఈ ఇటువంటి సాధనలో ఉంటూ ఉదరాన్ని కూడా వాళ్ళు అరికట్టుకోగలరు. ఉపవాసం ఒక రకంగా మరి అటువంటిదే. ఆకలి వేసినా మనం మనస్సును భగవంతుడి పట్ల లగ్నం చేసి ఆ భోజనం మీద కాకుండా మనం చేయగలుగుతాం. సో ఉదర వేగాన్ని కంట్రోల్ చేసుకోగలగడం, మరి ఉపస్థ అంటే జననాంగాలు, మరి ఈ జననాంగాలు కూడా మరి అందరూ కంట్రోల్ చేసుకోలేకపోవచ్చు. సో వాటిని కంట్రోల్ చేసుకోవడం, మరి ఈ బ్రహ్మచర్యం తీసుకున్న వాళ్ళు అవనివ్వండి, ఎవరైనా సరే అది ఇవన్నీ కంట్రోల్ చేసుకున్న వాళ్ళు ఎక్కడైనా ఈ ప్రపంచంలో ఇటువంటి ధీరుడు శిష్యులను చేసుకోగలడు, అంత గొప్పవాడు, ఈ 6 వేగాలను నియంత్రించగలిగిన వాడు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో ఆత్మ సంయమం అంటే ఇంద్రియ నిగ్రహం, ఇంద్రియాలను కంట్రోల్ చేసుకున్నవాడు వాక్కు వేగాన్ని, మనస్సు వేగాన్ని, మనస్సు వేగం ఏముంది, కోరికలు, అది కావాలి ఇది కావాలి, మైండ్ వేళ్ళ అన్ని కోరికలే కదా మన మనస్సులో. క్రోధాన్ని కంట్రోల్ చేసుకున్నవాడు, జిహ్వని కంట్రోల్ చేసుకున్నవాడు, ఉదరాన్ని, జననేంద్రియాల్ని నియంత్రించగలిగిన వాడు, అట్టి ధీరుడు ప్రపంచం అంతా శిష్యులను చేసుకునే యోగ్యుడు అవుతాడు. అంటే ఇక్కడ ఏం చెప్తున్నారు, ఆత్మ సంయమం ఉన్న వ్యక్తికే ఇది సాధ్యం. మనం అంటే ఇంద్రియ నిగ్రహం లేనప్పుడు మనోనిగ్రహం కూడా రాదు. ముందు ఇంద్రియాలను నిగ్రహించుకున్నవాడు ఈ రకమైనటువంటి వేగాలన్నిటినీ కూడా నియంత్రించుకోగలుగుతాడు. సో అటువంటి వాడు ఈ 6 వేగాల్ని, ఇంద్రియాలను నియంత్రించుకుని ఆ పిమ్మట ఈ 6 వేగాల్ని నియంత్రించగలిగిన వాడు మరి ప్రపంచమంతా శిష్యుల్ని చేసుకోగల ధీరుడవుతాడు అని రూప గోస్వామి ఇక్కడ చెప్పారు. సో ఇక్కడ భాష్యంలో ఏం చెప్తున్నారంటే, మరి భాగవతంలో పరీక్షిత్ మహారాజు సుఖదేవ గోస్వామిని ఎన్నో ప్రశ్నలు అడుగుతాడు. ఆయన మామూలు వాడ, ఎంతో తెలివిగలవాడు, గొప్ప వీరుడు. ఏది పరీక్షిత్ మహారాజు, అభిమన్యు కుమారుడు పుత్రుడు. సో అంటే అర్జునుడి మనవడు అనమాట. వాటిల్లో ఒకటి ఏమిటంటే, ఆయన అడిగిన ప్రశ్నల్లో మనిషి ఇంద్రియాలను నియంత్రించుకోలేనప్పుడు ఇంకా ప్రాయశ్చిత్తం చేసుకోవడం ఎందుకు అంటున్నాడు. అంటే ఇంద్రియాలనే నియంత్రించుకోలేనప్పుడు ఇంకా ప్రాయశ్చిత్తం ఏం చేసుకుంటాడు అని. ఉదాహరణకు ఒక వ్యక్తి దొంగతనం చేస్తే మరి జైల్లో పెడతారని తెలుసు, అయినా దొంగతనం చేసిన వాడిని మరి ఈ వేరే వాళ్ళు దొంగతనం చేసినప్పుడు ఇలా రక్షక భటులు లేదా పోలీసు వాళ్ళు ఈ రోజుల్లో వచ్చి బంధిస్తున్నారని చూసినా కూడా ఇంకా దొంగతనాలు చేస్తూనే ఉంటాడు ఇంకొక దొంగ కదా. అతనికి తెలుసు ఏం జరుగుతుంది పట్టుబడితే. సో సాధారణంగా మనం వినటం, చూడటం, కొంచెం అనుభవం లభిస్తుంది అనే విషయాలు చూసినప్పుడు, అది తెలివైన వాడు చూడడం వల్ల, వినడం వల్ల అనుభవం తెచ్చుకుని మరి ఈ న్యాయశాస్త్ర పుస్తకాలు, ఈ శాస్త్రాలు ఇవన్నీ కొంచెం తెలుసుకుని ఈ దొంగతనం చేయడం మంచిది కాదు, దొంగతనం చేస్తే మనల్ని జైల్లో పెడతాడని చెప్పి నేర్చుకుని ఈ పని చేయకుండా ఉంటారు. కానీ తెలివి తక్కువ వాళ్ళు కొందరు దొంగతనం చేసిన తర్వాత బంధించబడి శిక్ష పడ్డప్పుడు కానీ వాళ్ళకి దొంగతనం చేయడంలో ఉన్నటువంటి సమస్య ఏమిటో వాళ్ళకి అర్థం కాదు. సో ఇలాంటి దుర్మార్గులు, మూర్ఖులు చూచి విన్న కొంతమంది ఇంకా మూర్ఖులు ఉంటారు. వాళ్ళు శిక్ష పడిన తర్వాత కూడా దొంగతనాన్ని మళ్ళీ బయటకు వచ్చి చేస్తూనే ఉంటారు. అలాంటి వాళ్ళు మరి ప్రాయశ్చిత్తం చేసుకున్నారు. పూర్వం దొంగతనం చేశారు, మరి జైలు శిక్ష అనుభవించారు, వచ్చారు, ప్రాయశ్చిత్తం జరిగింది, అయినా కూడా మళ్ళీ చేస్తూనే ఉంటారు. సో ఇక వాళ్ళకి ఎటువంటి శిక్ష కూడా ఏం ప్రయోజనం లేదు ఇటువంటి వాళ్ళని శిక్షించి. మరి వాళ్ళు ఎందుకు అంటే బయటికి రాగానే మళ్ళీ దొంగతనం చేస్తున్నారు కాబట్టి ఈ శిక్షను ప్రాయశ్చిత్తంగా మనం పరిగణించామనుకోండి, అలాంటి ప్రాయశ్చిత్తం వల్ల లాభం ఏమిటి అంటున్నాడు పరీక్షిత్ మహారాజు. అంటే ఏదైనా పనిష్మెంట్ వేసినప్పుడు అది అనుభవించి కూడా వాళ్ళకు బుద్ధి రాకపోతే ఇంకా లాభం ఏమిటి అని చెప్పి ఆయన ఈ ప్రశ్న ఇటువంటి ఈ కింది శ్లోకాల్లో అడిగాడనమాట. సో అటువంటి ప్రాయశ్చిత్తాన్ని ఆయన దేంతో పోల్చాడంటే ఒక ఏనుగు స్నానంతో పోల్చాడు. ఎందుకంటే ఏనుగు ఏం చేస్తుంది, నదిలోకి దిగి అది చక్కగా శుభ్రంగా స్నానం చేస్తుంది. అయితే మళ్ళీ ఒడ్డు మీదకి రాగానే శరీరం అంతా మళ్ళీ బురద,
పూసుకుంటుంది మట్టి. కాబట్టి ఇంక స్నానం చేసి ప్రయోజనం ఏముంది? అలాగే ఈ ఆధ్యాత్మిక సాధకులు కూడా ఎంతోమంది హరే కృష్ణ మహామంత్రాన్ని జపిస్తూ ఉంటారు. ఆ జపం ఏదో వాళ్ళ పాపాలన్నిటినీ నశింపజేస్తుందని భావిస్తూ చేయకూడని పనులు ఎన్నో చేస్తూ ఉంటారు ఈ జపం చేస్తూ. సో భగవంతుడి యొక్క ఆ పవిత్ర నామాన్ని జపించేటప్పుడు మనం చేసే 10 అఫెన్సెస్ అని మనం చదువుతాం. మీరు మంగళహారతికి వస్తే వింటారు. ఏమిటంటే చేయకూడని 10 తప్పులు, ఆ దశాపరాధాలు. అది ఈ దశాపరాధాల్లో ఇది కూడా ఒకటి. ఏమిటి? భగవన్నామాన్ని జపిస్తూ ఇలా తప్పులు చేయడం. మనం జపిస్తున్నాం కాబట్టి మనకు పుణ్యం వస్తుంది, మనం ఏం చేసినా పర్వాలేదు అనుకుంటూ ఈ రకమైన తప్పులు కొన్ని చేయడం. అది తప్పు. దశాపరాధాల్లో అది కూడా చెప్తారు అలా చేయకూడదని. దీనినే నామ్నో బలాద్యస్య హి పాపబుద్ధి అంటే హరే కృష్ణ మహామంత్రి జపబలం ఉంది కదా అని ఇక పాపకార్యాలు చేస్తూ ఉండడం అన్నమాట. అది దశాపరాధాల్లో ఒకటి. అలాగే కొంతమంది ఇప్పుడు క్రైస్తవులు ఉన్నారనుకోండి, వాళ్ళు ఏం చేస్తారంటే అప్పుడప్పుడు వాళ్ళ ఫాదర్ ఉంటారు కదా పాస్టర్, వాళ్ళ దగ్గరికి వెళ్ళి వాళ్ళ తప్పులన్నీ చెప్తారు. నేను ఇది చేశాను, అది చేశాను, ఆ తప్పు పని, ఈ తప్పు. వాళ్ళ నమ్మకం ఏమిటంటే అలా చెప్పినప్పుడు పాపాలన్నిటి నుంచి విముక్తి కలుగుతుందని చెప్పేసి వాళ్ళు వారమంతా చేసిన పాపాల నుంచి విముక్తి కలుగుతుందనే విశ్వాసంతో వాళ్ళు చర్చికి వెళ్ళి ఇలా చెప్తూ ఉంటారు. సో శనివారం గడిచి ఆదివారం రాగానే మళ్ళీ రాబోయే శనివారం నాడు మళ్ళీ క్షమించబడతాంలే అని అనుకుంటూ ఒక్కొక్కసారి తప్పు పనులు మళ్ళీ చేస్తూ ఉంటారు. అందుకే మరి ఆ కాలంలో ఎంతో జ్ఞానవంతుడు కాబట్టి పరీక్షిత్ మహారాజు ఇటువంటి వాళ్ళు ఉంటారు కాబట్టి ఇలాంటి ప్రాయశ్చిత్తము ఏమీ ఉపయోగం లేనిది. అంటే వీళ్ళు ప్రాయశ్చిత్తం అనుభవించి కూడా మళ్ళీ వెళ్ళి తప్పులు చేస్తున్నారు. సో దానివల్ల లాభం ఏమిటి ఇటువంటి ప్రాయశ్చిత్తం వల్ల అని చెప్పి ఆయన అడిగాడు. ఎందుకంటే జ్ఞానంలో ఈ పరీక్షిత్తుకి సమానుడు ఆధ్యాత్మిక ఆచార్యుడు అయినటువంటి సుఖదేవ గోస్వామి ప్రాయశ్చిత్తాన్ని గురించి పరీక్షిత్తుకు గల అభిప్రాయం కరెక్టేనని ఆయన కూడా నిర్ధారించి చెప్పారనమాట సుఖదేవ మహాముని. ఎందుకు అంటే ఒక పుణ్యకార్యం ఒక పాపకార్యానికి విరుగుడు కాదు. నిజమైన ప్రాయశ్చిత్తం ఏమిటి అంటే మనలో ఉన్నటువంటి ఆ నిష్కల్మష తత్వాన్ని, ఆ ద్వేషాన్ని, కోపాన్ని, వీటన్నిటినీ పారద్రోలి ప్రేమను పెంచుకోవడం. అంటే కృష్ణ చైతన్యాన్ని మేల్కొల్పడం. అంటే కృష్ణ చైతన్యం అంటే ఏమిటి? ఈ చెడు లక్షణాలన్నిటినీ బయటికి పంపి అందరి పట్ల ప్రేమ భావాన్ని పెంచుకోవడం. సో అది పుణ్యానికి దారి. కానీ ఏదో వెళ్ళి ఒక శిక్ష అనుభవించి వచ్చినంత మాత్రాన ఒక పుణ్యకార్యం ఒక పాపకార్యానికి విరుగుడు కాదు. సరే ఈ దానం ఇచ్చాం కాబట్టి మనం ఈ పాపం చేసిన చెల్లిపోతుంది అనుకున్నాం అనుకోండి, వ్యాపారంలో నల్లధనం ఇటువంటివి ఏదో అంటారే బ్లాక్ మార్కెటింగ్ చేసి మనం ఈ దానాలన్నీ చేస్తున్నాం కాబట్టి పుణ్యం వస్తుంది అనుకుంటే అది కరెక్ట్ కాదు. నీ మనస్సులో మార్పును తెచ్చుకో. నీ మనసులో ఈ కల్మషాన్ని తుడిచివేయి. నీ మనసులో ఈ చెడు లక్షణాలన్నిటినీ పారద్రోలి నీ మనస్సును పవిత్రం చేసుకో. నీ మనస్సులో ప్రేమ భావాన్ని పెంచుకో, ఆ భక్తిని పెంచుకో. భక్తి అంటే ఊరికినే భగవంతుడి యొక్క విగ్రహం ముందు కూర్చుని నమస్కరించి ఏదో మనం నైవేద్యం పెట్టినంత మాత్రాన్ని భక్తులము. అది అటువంటి పుణ్యకార్యాలు చేసి యువతలకు వచ్చి మరి తప్పు పనులు చేసిన అది కూడా మరి కరెక్ట్ కాదని ఇక్కడ మనం ఎగ్జాంపుల్స్లో చెప్తున్నాం. ఆ నిష్కల్మష తత్వాన్ని పెంచుకోవడమే భగవంతుడికి ముందు కావాల్సినది. సో అది నిజమైన ప్రాయశ్చిత్తం అంటే నిజమైన జ్ఞానాన్ని తెలుసుకోవడం. దానికోసం ఒక నిశ్చితమైన విధానాన్ని మనం ఫాలో అవ్వాలి. ఆ స్థితి రావాలి అంటే, ఈ రాగద్వేషాలు పోవాలి అంటే, ఈ కల్మషాలు పోవాలి అంటే మనం ఒక పద్ధతిలో నడుచుకుంటూ వెళ్తే మెల్లగా మనం ఈ సత్వగుణంలోకి వస్తాం, ఈ మంచితనంలోకి వస్తాం. సో క్రమబద్ధమైన ఆరోగ్య విధానం పాటించామనుకోండి, మనకు జబ్బు ఎలా రాకుండా ఉంటుందో అలాగే నిజమైన జ్ఞానాన్ని మరి తెచ్చుకోవాలి, పునరుద్ధరించుకోవాలి అంటే కొన్ని సిద్ధాంతాలు అనుసరించి మనం కొంత ట్రైనింగ్, శిక్షణ పొందాలి అంటున్నారనమాట. సో ఇలాంటి క్రమబద్ధమైన జీవితాన్నే తపస్య అంటారు. సో అందుకే మనం 17th చాప్టర్లో తపస్సు అనేది ఏమిటి,
శారీరక తపస్సు, మానసిక తపస్సు, వాక్ తపస్సు అని చూసాం. శారీరక తపస్సు అంటే పెద్దలను, దేవద్విజ బ్రాహ్మణ, దేవద్విజ ప్రాజ్ఞులు అంటే పెద్దవాళ్ళు, వీళ్ళందరినీ గౌరవించడం, పవిత్రంగా ఉండడం, ఇవన్నీ శారీరక తపస్సు. మానసిక తపస్సు ఏమిటి? మనస్సును చెడు ఆలోచన లేకుండా పవిత్రంగా ఉంచుకోవడం, ప్రేమతత్వంతో. మరి వాక్ తపస్సు ఏమిటి? సత్యం, హితం, ప్రియం అయితేనే చెప్పడం, అనుద్వేగకరంగా మాట్లాడటం, ఉద్వేగం లేకుండా. ఆ తరువాత వేదవాంగ్మయాలు, వేదిక ప్రార్థనలను పఠించడం, ఇవి వాక్ తపస్సులను చూసాం. సో తపస్సు అంటే ఏమర్థం అవుతుంది? బిహేవియరు, నడత, శారీరక నడత, మానసిక నడత, వాక్ నడత, అన్నీ ఎలా నడుచుకోవాలి, ఎలా ప్రవర్తించాలి, అది తపస్సు. సో అందుకే ఈ క్రమబద్ధమైన జీవితాన్ని క్రమబద్ధమైన మార్గంలో ఏ విధంగా నడుచుకోవాలి అని దాన్నే తపస్సు అన్నారు. సో తపస్సు ఈ బ్రహ్మచర్యాన్ని అభ్యసించడం ద్వారా, మనసును ఇంద్రియాలను నియంత్రించడం ద్వారా, తమకు గల దానిని దానం చేయడం ద్వారా, వ్రతానుష్ఠానాన్ని, సత్యాన్ని పలకడం ద్వారా, శుచిగా ఉండడం, పవిత్రంగా ఉండడం. శుచిగా అంటే శారీరకంగా స్నానం చేసి శుభ్రంగా ఉండడమే కాదు, మనస్సును పవిత్రంగా ఉంచుకుంటూ యోగాసనాలను అభ్యసించడం ద్వారా ఎవరైనా ఒక క్రమమైన నిజమైన జ్ఞాన ప్రమాణానికి, ఒక జ్ఞానాన్ని పొందగలుగుతారు. అలాగే కృష్ణ చైతన్యం అంటే ఆ శుద్ధమైనటువంటి నిష్కల్మషమైన ప్రేమతత్వాన్ని పొందగలుగుతారు. ఎలా అంటే ఇవన్నీ చేయడం ద్వారా. ఏది? మరి మనస్సును, ఇంద్రియాల్ని నియంత్రించడం. బ్రహ్మచర్యం అంటే పద్ధతిగా ఉంటూ, ఒక గృహస్థులు అయ్యే వరకు పద్ధతిగా ఉంటూ, గృహస్థులు అయిన తర్వాత చెడు మార్గాల్లోకి వెళ్లకుండా ఉంటూ, ఆ రకంగా ఉన్నప్పుడు బ్రహ్మచర్యం అని చెప్పుకోవచ్చు. సో యోగాసనాలను అభ్యసించడం, సత్యం పలకడం, పవిత్రంగా ఉండడం, ఇవన్నీ అన్నమాట జ్ఞానానికి, మరి నిష్కల్మషంగా సత్వగుణానికి మార్గం అవుతాయి. సో ఏమైనా ఎవరికైనా సరే శుద్ధ భక్తుడు సాంగత్యం కనుక లభించే అదృష్టం కనుక కలిగిందంటే, ఇంకా ఆయన కఠినమైన యోగ విధానం చేత మనస్సును నియంత్రించుకోవడానికి అవలంబించాల్సిన పద్ధతులన్నిటినీ కూడా మనం క్రమంగా, అంటే అక్రమ సంభోగాలు, మాంసభక్షణ, మత్తు పదార్థాలు, జూదమాడటం, ఇవన్నీ మెయిన్. అంటే మరీ బ్యాడ్ క్వాలిటీస్లో ఇవి అన్నిటికంటే కింద ఉన్నాయి, అట్టడుగున ఉన్నటువంటి క్వాలిటీస్ అన్నమాట ఇవి. అందుకే 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్. ముందు అసలు ఈ 4 వదలందే దేనికి మనం సిద్ధంగా లేవని అర్థం. కాబట్టి ఈ జూదమాడటం, తర్వాత ఇవన్నీ కూడా వదిలిపెట్టడం, మాంసభక్షణ, మత్తు పదార్థాలు, అక్రమ సంభోగాలు, ఇవన్నీ. సో ఇవన్నీ వదిలి ఒక సరి అయినటువంటి ఆధ్యాత్మికాచార్యుడి నిర్దేశంలో, అంటే ఒక సరి అయిన గురువు యొక్క బోధనతో మనం భగవంతుడి సేవలో నెలకొని అప్పుడు సులభంగా మనం ఈ మార్గంలోకి వెళ్ళొచ్చు. ఈ సులభ విధానమే రూప గోస్వామి మనకు చెప్పారు. సో ముందు మానవుడు వాక్శక్తిని నియంత్రించాలి, ముందు నోటిని కంట్రోల్ చేసుకోవాలి. సింపుల్గా చెప్పాలంటే ఇష్టం వచ్చినట్లు మాట్లాడకుండా, ముందు అవసరమైనప్పుడే మన నోరు విప్పి మాట్లాడదు, అది కూడా అవతల వాళ్ళకి కష్టం కలిగించకుండా, ఉద్వేగం లేకుండా. మరి సత్యము, మాట్లాడే మాట సత్యమేనా, మనం మాట్లాడే మాట అవతల వాళ్ళకి హితకరమైనదేనా, మనం మాట్లాడే మాట అవతల వాళ్లకు మరి ప్రియమైనదేనా, ఈ 3 టెస్టులు చేసుకుని మాట్లాడటం నేర్చుకోవాలి. వాక్శక్తిని నియంత్రించాలి. మనందరికీ మాట్లాడటం వచ్చు, కానీ అవకాశం లభిస్తే చాలు మాట్లాడాలని చూస్తాం అందరూ. కాబట్టి మనం ఏమనుకోవాలి, ఈ భగవంతుడి టాపిక్ అయితే తప్ప అనవసరపు విషయాల గురించి మనం మాట్లాడటం మానుకోవాలి. అప్పుడు భగవంతుడి గురించి మాట్లాడదాం, లేదంటే వద్దు అనుకుంటే చాలా వరకు అనవసర ప్రసంగాలు తగ్గించుకోవచ్చు అని చెప్తున్నారు. ఈ పొలంలో గనక కప్పలన్నీ బెకబెకమంటూ ఉంటాయి కదా, అలా ఈ 4 ఉన్నది కదా అని మనం చెప్పాల్సింది ఎంత నిరర్థకమైన విషయమైన, దానివల్ల ఏ ఉపయోగం లేకపోయినా అది చెప్పాలనే అనిపిస్తూ ఉంటుంది. మనం అనుకున్నది ఆ నోటి మీద చెప్పే వరకు మనకి బాగుండదు అన్నమాట. సో ఈ కప్ప బెకబెక దయచేసి ఇక్కడికి వచ్చి నన్ను తిను అని పావుల్ని ఆహ్వానించడానికి పనికి వస్తుంది అంటున్నారు కదా. ఇది ఊరుకోకుండా
అనవసరంగా అది బెకబెకలాడినప్పుడు ఏమవుతుంది, పాములకి ఇవి ఎక్కడున్నాయో తెలిసి వచ్చి తింటాయి. సో ఇది అలా ఉంటుంది. అనవసరపు మాటలు మరణాన్ని ఆహ్వానిస్తున్నట్లే ఉంటుంది అని చెప్పి చెప్తున్నారనమాట. కాబట్టి ఆహ్, అనవసరపు మాటల్ని బెకబెకలతో పోల్చవచ్చు. అర్థరహితమైన మాటలు మాట్లాడుతూ మనల్ని కబళించమని మనం మరణాన్ని ఆహ్వానిస్తున్నట్లుగా ఉంటుంది అని చెప్పి అంటున్నారు. సో వాక్కు నియంత్రించడం అంటే మరి హ్మ్, అది హ్మ్, ఊరికినే మాట్లాడకుండా మౌనంగా ఉండడం కాదు. ఈ రకమైన మౌనం మనకి మాట్లాడడం లేదు గదా అని చెప్పి మనం అదేదో ఉపయోగపడుతుంది అనుకుంటాం. కానీ మాట మాట్లాడకుండా మనసులో అన్నీ మనం ఈ బ్యాడ్ థాట్స్ పెట్టుకున్నప్పుడు ఇంకో ఉపయోగం ఏముంది? కాబట్టి అది నిష్ఫలము. దానివల్ల ఉపయోగం లేదు. కాబట్టి రూపగోస్వామి ఏం చెప్తున్నారు అంటే, వాక్కు అంటే కృష్ణ కథా విధానం. నియంత్రించబడ్డ వాక్కు అంటే అది మనం ఎందుకు మాట్లాడట్లేదు అంటే, భగవంతుడి పట్ల మన మనస్సు లగ్నమై ఉన్నప్పుడు ఈ అనవసరపు మాటలు ఆటోమేటిక్‌గా మనసులోంచి గూడా పోతాయి. అది ముఖ్యం. ఊరికినే పైకి మాట్లాడకుండా మనసులో వీళ్ళిలాగు, వాళ్ళలాగు అనుకుంటూ కూర్చున్నామంటే దానివల్ల ఉపయోగం ఏముంది? నిజమైన మౌనం కాదది అంటున్నారు. నిజమైన మౌనం ఎప్పుడొస్తుంది? మనస్సును భగవంతుడి మీద లగ్నం చేసినప్పుడు ఈ అనవసరపు విషయాలన్నీ మనసులోంచి క్రమేణా మెల్లమెల్లగా వెళ్ళిపోతూ ఉంటాయి. అప్పుడు మనస్సులో పూర్తిగా భగవంతుడిని మనం ప్రతిష్ఠించుకోవచ్చు. సో ఈ రకంగా నాలుక భగవంతుడి నామాన్ని, రూపాన్ని, గుణాల్ని, లీలల్ని గూడా స్తుతిస్తూ ఉండాలి. కృష్ణ కథలు ప్రచారం చేసేవాళ్ళు ఎప్పుడూ గూడా మరణ బంధాలకు అతీతులై ఉంటారు. అంటే వాళ్ళెప్పుడూ చనిపోకుండా ఇక్కడే ఉంటారని కాదర్థం. వాళ్ళు మరణ బంధాలంటే ఏమిటి? ఈ జన్మలో మనకొచ్చే బంధాలు. దానిని బట్టి మళ్ళీ జన్మ వస్తుంది. వీళ్ళు మరణ బంధాలకు అతీతులంటే వీళ్ళకి మళ్ళీ మరణం అనేది ఉండదు. ఒకసారి ఈ జన్మ అయిపోయిన తర్వాత. అంటే వాళ్ళకెప్పుడు ముక్తి వస్తుంది అని అర్థం. సో ఈ రకంగా భగవత్ కథను ప్రచారం చేసేవాళ్ళు అలాంటి జనన మరణ స్థితిని దాటగలుగుతారు. ఎందుకంటే ఊరికినే పైకి చెప్తే కాదు, వాళ్ళ మనస్సులో నిజంగా ఆ కథను వాళ్ళు ప్రతిష్ఠించగలిగినప్పుడు అనవసరపు ఆలోచనలు పోయి భగవంతుడి పట్ల వాళ్ళ మనసు లగ్నం అవుతుంది కాబట్టి ఆ రకంగా వాళ్ళు జనన మరణ చక్రాన్ని దాటగలుగుతారు. వాగ్వేదాన్ని నియంత్రించడం వల్ల కలిగే ప్రయోజనం అదే అని చెప్పి అంతటి ప్రయోజనం ఉందన్నమాట మనం నోరుని కంట్రోల్ చేసుకోవడం వల్ల. కాబట్టి ఊరికినే మాట్లాడకుండా కూర్చుంటే సరిపోతుందని అనుకోకూడదు. ఎప్పుడు నిజంగా మాట్లాడకుండా ఉండాలనిపిస్తుంది? భగవంతుడి మీద మైండ్ లగ్నం అయినప్పుడు ఈ అన్నెసెసరీ విషయాలు ఎవరైనా చర్చిస్తున్నా మనకేమీ దాని మీద ఇంట్రెస్ట్ అనేది ఉండదు. సో అటువంటి మౌనాన్ని సంపాదించాలి. అటువంటి వాక్కును వాక్వేగాన్ని మనం కంట్రోల్ చేసుకోవాలి. సో ఎవరైనా సరే ఇక అశాంతితో ఉన్న మనస్సు లేదా చంచలమైన ఇప్పుడు మనోవేగం గురించి చెప్తున్నారు. సో మనం అశాంతితో ఉన్న లేదా కొంచెం చంచలమైన మనస్సుని భగవంతుడి వైపు స్థిరంగా ఉంచగలిగినప్పుడు మనస్సును కూడా కంట్రోల్ చేసుకోగలుగుతాం. సో మనం వాళ్ళిలా అన్నారు, వీళ్ళిలా అన్నారు, వీళ్ళిలా చేశారు అంటూ ఎన్నో విషయాల గురించి అశాంతితో బాధపడుతూ ఉంటాం. ఏం ప్రయోజనం? దానివల్ల అవతల వాళ్ళ మీద కోపంతో దుఃఖం, డిప్రెషను, యాంగర్‌తో చేయకూడని పనులు చేయొచ్చు, అనకూడని మాటలు అనొచ్చు. వీటన్నిటి వల్ల మనం ఇంకా బంధాలు ముడివేసేసుకుంటున్నాం. కాబట్టి అన్నీ పక్కన పెట్టి భగవంతుడు ఏది జరిపినా మనం దానికి ఆనందంగా లొంగి ఉండాలి అనే భావంతో, శరణాగత తత్వంతో, ఆయన మీద దృష్టితో మనం ఈ జీవితాన్ని ఇలా ఈ మార్గంలో వెళ్ళగలిగినప్పుడు మరి మన మైండ్‌ను కూడా కంట్రోల్ చేసుకోగలుగుతాం. సో దీని గురించే చైతన్య చరితామృతం ఏం చెప్తుంది అంటే, శ్రీకృష్ణుడు సూర్యుడి వంటి వాడు, మాయేమో అంధకారం. మరి అంతే కదా, చీకటి లాంటిది మాయ, మనల్ని అజ్ఞానంలో ఉంచుతుంది. సో ఈ అజ్ఞానం నుంచి ఆ సూర్యుడనే శ్రీకృష్ణుడి వైపు మనం తిరగాలి. ఎందుకు? సూర్యుడు ఉన్న చోట చీకటే ఉండదు, అజ్ఞానమే ఉండదు. కాబట్టి మన మనస్సులో భగవంతుడు ఉంటే ఇక మనకి ఏ అజ్ఞానము, మాయ అనేది ఉండదు. వేరే అజ్ఞానం ఏముంది? మాయే అజ్ఞానం, పెద్ద అజ్ఞానం ఈ మాయలో. ఇదంతా నిజమే, ఇదంతా నాదే, ఇది నాది, ఇది వాళ్ళది, వాళ్ళ మీద కోపం, వీళ్ళ మీద క్రోధం, ఇవన్నీ ఉన్నప్పుడు అజ్ఞానమే మాయ.
సో ఇటువంటి అజ్ఞానాలు, మాయలు భగవంతుని మనసులో నెలకొల్పితే ఆయన సూర్యుడు వంటి వెలుగులో ఈ చీకటి, ఈ మాయ అంతా కూడా అంతరించిపోతుంది అని చెప్తున్నారు. సో ఆ శూన్యం ఉన్నా కూడా అది స్థిరంగా ఉండదు. భగవంతుణ్ణి మనం మనసులో స్థాపించుకున్నప్పుడు ఆయన్ని ఎలా సేవించాలి, ఆయనకు నచ్చే విధంగా మన జీవితాన్ని ఎలా మలుచుకోవాలి, ఎలా నడుచుకోవాలి అనే ఆలోచనలోనే ఉండగలుగుతాం. అలాగే క్రోధాన్ని కూడా నియంత్రించవచ్చు. క్రోధాన్ని కూడా పూర్తిగా నియంత్రించలేం, కానీ భగవంతుడు కానీ భక్తుల్ని కానీ వారిపై దూషించే వారిపై క్రోధాన్ని ఉపయోగిస్తే మనం క్రోధాన్ని నియంత్రించిన వాళ్ళమే అవుతాం. అంటే ఇష్టం వచ్చినట్టు అందరి మీద కాదు, ఎప్పుడు మనం కొంచెం క్రోధం అంటే ఎవరైనా భగవంతుని దూషించినా, ఆయన సద్భక్తులను దూషించినా కొంచెం అప్పుడు పర్వాలేదు. దానికి ఎగ్జాంపుల్ ఏమిటి అంటే, నిత్యానంద ప్రభువుని నిందించి గాయపరిచారు ఈ జగాయి మదాయి అనేటటువంటి ఇద్దరు దుష్ట సోదరులు. అప్పుడు చైతన్య మహాప్రభు మరి వారి మీద క్రోధం చూపిస్తారు. ఎందుకు? ఇంతటి భక్తుడిని వీళ్ళు ఈ విధంగా మరి గాయపరిచారు కదా అని చెప్పి. సో అలా తప్పు జరిగినప్పుడు ఎక్కడైనా భగవద్దూషణ కానీ సద్భక్త దూషణ కానీ జరిగినప్పుడు కొద్దిగా అవతల వాళ్ళకి మరి పాఠం నేర్పించే విషయం చేయడంలో తప్పులేదు అని చెప్పి ఆయన శిక్షాష్టకంలో మరి ఎంతో సహనంతో ఉండాలని చెప్పిన చైతన్య మహాప్రభు ఆ శిక్షాష్టకంలో ఏం చెప్తారు? తృణాదపి సునీచేనా తరోరపి సహిష్ణునా. అంటే మనిషి గడ్డిపరక కంటే నేను తక్కువ అనే ఫీలింగ్తో, అలాగే చెట్టు కంటే కూడా ఎక్కువ సహనంతో ఒక మనిషి ఉండి భగవంతుని తలుచుకోవాలి. అంతటి హ్యూమిలిటీ, అంతటి వినయంతో ఉండాలి అని మనకి చెప్తారు చైతన్య మహాప్రభు. కానీ అటువంటి చైతన్య మహాప్రభు మరి నిత్యానంద ప్రభువుని గాయపరిచినప్పుడు ఆయనకు కోపం రావడం జరిగింది. సో అటువంటి సందర్భాలు ఎక్సెప్షన్స్ అని చెప్తున్నారు. అంటే మనల్ని ఎవరైనా అవమానిస్తే పర్వాలేదు, మనం సిద్ధంగా ఉండాలి అవమానం తీసుకోవడానికి. కానీ భగవంతుణ్ణి కానీ భక్తుల్ని కానీ నిందిస్తే నిజమైన భక్తుడు మరి దానిని అడ్డుకోవడానికి ప్రయత్నించాలి అని చెప్తున్నారు. అలాగే మరి హనుమాన్జీ, ఆయన కూడా మరి ఎంతో భక్తుడు, కానీ మరి శ్రీరామచంద్రుని సీతాదేవిని మరి అవమానం చేయడం జరిగింది కాబట్టి ఆయన లంక వెళ్ళి అక్కడికి వెళ్ళినప్పుడు మరి ఆయన ముందు రాముణ్ణి కూడా అవమానించడం చేసినప్పుడు ఆయన లంకా నగరాన్ని గ్రహించడం చేయడం చూసాం మనం. అలాగే మరి శ్రీకృష్ణుడు అర్జునుడికి తప్పకుండా యుద్ధం చేయాలి అని చెప్పి అతనికి ఆ యుద్ధం చేయాలి అనేటటువంటి ఎంకరేజ్మెంట్ చేయడం కూడా జరిగింది. ఎందుకు అంటే దుష్ట శిక్షణ అవసరం కాబట్టి. ఆ తర్వాత ఇదంతా క్రోధ వేగం గురించి చెప్పారు. ఇక జిహ్వ చాపల్యం గురించి ఆలోచిస్తే రుచిగా ఉండే పదార్థాలు మరి అందరూ ఇంకా ఇంకా తినాలనుకుంటూ ఉంటాం. సో ఇలా కాకుండా మనం అందరికీ ప్రసాదం అందించాలి అనే భావంతో మనం కంట్రోల్ చేసుకోవాలి. తర్వాత భక్తుడు, నిజమైన భక్తుడు శ్రీకృష్ణ ప్రసాదాన్ని మాత్రమే స్వీకరిస్తాడు. అది బాగుంది ఇది బాగుందని బయటకు వెళ్ళి మనం ప్రసాదం కాకపోతే తినకుండా ఉన్నప్పుడు ఆటోమేటిక్గా మన యొక్క నాలుక మనకి కంట్రోల్లోకి వస్తుంది కొన్నాళ్ళకు. సో అది కాబట్టి జిహ్వ చాపల్యం, జిహ్వ వేగం నియంత్రించడానికి ఇదే మార్గం, ప్రసాదం కానివి తినకుండా ఉండడం అని చెప్తున్నారనమాట. సో ఇలా మిఠాయి దుకాణాల్లో, భోజనాల్లో, భోజనశాలలో ఈ జిహ్వ చాపల్యాన్ని తృప్తిపరచుకోవడానికి మనం విపరీతంగా తినడం చేయకూడదు. ప్రసాదాన్ని మాత్రమే భుజించాలనే నియమాన్ని పెట్టుకున్నాము అంటే ఇక అప్పుడు మనం మన ఉదర వేగాన్ని, మన నాలుక వేగాన్ని కూడా కంట్రోల్ చేసుకోవచ్చు అని చెప్తున్నారు. అలాగే జననేంద్రియ వేగం, సంభోగ వాంఛ ఇవన్నిటినీ కూడా మనం నియంత్రించవచ్చు. భక్తితో ఉండే శిశువును పొందడానికి మాత్రమే జననేంద్రియాలను ఉపయోగించాలి అంటున్నారు. సో అంటే మనం సంతానం కూడా భక్తులుగా చేయడానికి ప్రయత్నించాలి, అంతేగాని ఆ పర్పస్ కోసం మనం సంతానాన్ని
అభిలషించవచ్చు అని చెప్పి చెప్తున్నారు. సో పిల్లలు పెద్దవాళ్ళు అవుతుంలోనే మరి బృందావనంలో వాళ్ళు మరి పాఠశాలకు పంపించడం, గురుకులానికి అక్కడ మరి భక్తి గురించి వాళ్ళకి నేర్పించడం ఇవన్నీ చేస్తూ ఉంటారు. సో అలా భక్తులయ్యే పిల్లల కోసం మనం అది మాత్రం మనం ఈ రకంగా ఉండాలి అని చెప్తున్నారు. ఆ తర్వాత కృష్ణ చైతన్య విధానాలతో ఇంద్రియాలను పూర్తిగా నియంత్రించడానికి ఎవరైతే ప్రయత్నిస్తారో వాళ్ళు నిజమైన ఆచార్యులు, గురువులు అవటానికి అర్హులవుతారు అని చెప్పి చెప్తున్నారు. సో మనకి 3 రకాల ప్రేరణలు, ఏది వాగ్వేగం, మనోవేగం, శరీర వేగం, ఇవన్నీ దేహ భావన అనమాట. ఈ 3 వేగాల వల్ల కలుగుతుంది. మన మాట వేగం వల్ల, మనస్సు వేగం వల్ల, శరీర వేగం వల్ల. కాబట్టి భక్తి సిద్ధాంత సరస్వతి ఠాకూరు ఆయన ఎవరంటే మన ప్రభుపాదుల గురువు. ఆయన ఉపదేశామృతానికి అనువృత్తి అని చెప్పేసి ఒక వివరణ, ఎక్స్ప్లెనేషన్ ఇచ్చారు. ఆయన కూడా వ్రాశారు. దానిలో ఆయన ఈ 3 రకాల వేగాలకి దాసుడైనప్పుడు ఇక జీవితం అమంగళకరం అయిపోతుంది అని చెప్పారు. ఏది వాక్కు వేగానికి కానీ, మనోవేగానికి కానీ, శరీర వేగం అంటే మరి ఉదర వేగం, ఇవన్నీ కూడా శరీర వేగం, ఏది జననాంగాల వేగం, ఇవన్నీ దాని కిందే వస్తాయి. సో అమంగళం అవుతాయి. ఈ వేగాలు అరికట్టుకోవడానికి ప్రయత్నించే వాళ్ళని తపస్సులు. వేరే తపస్సులు చేయక్కర్లేదు కళ్ళు మూసుకుని. ఎప్పుడైతే మనం ఈ వాక్కును, ఉదరాన్ని, మరి మనస్సును కంట్రోల్ చేసుకోగలుగుతామో అప్పుడే తపస్సులం అయిపోతాం. అటువంటి తపస్సుతో భగవంతుడి యొక్క బాహ్యశక్తి కదా ఇదంతా, ఆయన బాహ్యశక్తి అయిన ఈ భౌతిక శక్తికి దాసులం అవ్వకుండా మనం అధిగమించవచ్చు. అంటే 3 గుణాలను అధిగమించవచ్చు అంటున్నారనమాట. ఇక వాగ్వేగం గురించి చెప్పాలన్నప్పుడు ఇలా అనవసర ప్రసంగాలు చేసేవాళ్ళు, ఇవన్నీ కూడా అనవసరపు సాహిత్యాలు చేసేవాళ్ళు, వాళ్ళని ఒక ఎగ్జాంపుల్గా చెప్పచ్చు అని చెప్పి చెప్తున్నారు. అవన్నీ ఆపి భగవంతుడి యొక్క నామ యశస్సు రూప లీలల గురించి వర్ణిస్తూ మనం చేసే రచనే నిజమైన రచన అని అంటూ, సారాంశం ఏమిటి అంటున్నారంటే, ఇలా భక్తిభావంలో ఉన్నప్పుడే మనం వ్యర్థమైన మూర్ఖమైన మాటల్ని చర్చించకుండా ఉంటాము. ఎప్పుడు కూడా ఆ భక్తిలో ఉన్నప్పుడు ఆ భక్తి కోసం మాత్రమే మన వాక్శక్తిని వాడుకోవడానికి ప్రయత్నించాలి. అలాగే చంచలమైన మనస్సు అలజడులు 2 రకాలు. ఒకటి అవిరోధ ప్రీతి, లేదా రెండవది విరోధయుక్త క్రోధం. అంటే నిరాశ వల్ల ఏదైనా మనం అనుకున్నది జరగలేదనుకోండి, కోపం వచ్చేస్తుంది. అది విరోధయుక్త క్రోధం. అవిరోధ ప్రీతి అంటే ఇంకా మనం కంట్రోల్లో పెట్టుకోలేనటువంటి స్టేజ్ అనమాట. ఎవరైనా ఏదైనా అనగానే వెంటనే రియాక్ట్ అయిపోయి కోపం తెచ్చుకోవడం. రెండోది ఏమిటంటే మనం అనుకున్నది జరగలేదనే దీంతో కోపం రావడం. సో అలా 2 రకాలుగా ఉంటాయి. ఈ కోపం మనస్సును కంట్రోల్లో ఉంచుకోలేనప్పుడు క్రోధం ఇలా 2 విషయాల వల్ల వస్తుంది అంటున్నారు. అలాగే దేహవాంఛల్ని కూడా 3 రకాలుగా విభజించవచ్చు మన కోరికల్ని. ఒకటేమో జిహ్వ చాపల్యం, ఒకటేమో ఉదర చాపల్యం, ఇంకోటి జననేంద్రియాల చాపల్యం. ఈ 3 కూడా మానవ శరీరంలో ఒకే వరుసలో ఉన్నాయన్నమాట. ఏమిటి? దేహవాంఛలేమో జిహ్వ చాపల్యంతో మొదలవుతాయి. కాబట్టి ఎవరైనా జిహ్వ చాపల్యాన్ని ప్రసాదం భుజించడం వరకే పరిమితం చేసుకున్నాము అంటే అప్పుడు మనకి ఆటోమేటిక్గా ఉదర వాంఛలు, జననేంద్రియ వాంఛలు కూడా కంట్రోల్ అయిపోతాయి అంటున్నారు. కాబట్టి ఈ సందర్భంగా అందుకని నోటిని అంటే జిహ్వని కంట్రోల్ చేసుకోవడం అంత ఇంపార్టెంట్ అనమాట. ఆటోమేటిక్గా అదే ఉదరాన్ని, తర్వాత జననాంగాలను కూడా కంట్రోల్ చేస్తుంది మనం జిహ్వని కంట్రోల్ చేసుకుంటే అంటున్నారు. అందుకే అయితే ఈ సందర్భంలో భక్తి వినోద ఠాకూర్ ఏమన్నారు అంటే, ఆయన ఎవరు ఉంటే ఆయన ఈ సరస్వతి భక్తి సిద్ధాంత సరస్వతి ప్రభుపాద గురువు కదా, ఆయన యొక్క తండ్రి ఈయన భక్తి వినోద ఠాకూర్. ఆయన పైన ఇంకొక గౌర మనోహర దాస్ బాబాజీ ఆయన గురువు, ఆయన యొక్క గురువు భక్తి వినోద ఠాకూర్ అనమాట. సో ఆయన ఏమన్నారు అంటే, సోదరులారా, ఈ శరీరం అంతా మనది ఒక అజ్ఞాన కూపం. ఇంద్రియాలేమో మనకి మహా పెద్ద శత్రువులు. ఎవరంటే ఇంద్రియాలే.
ఎందుకంటే అవి మనల్ని ఈ ఆత్మ గురించి తెలుసుకోనివ్వకుండా ఈ సంసారంలోకి, ఈ ప్రలోభాల్లోకి త్రోసివేస్తుంది. ఇంద్రియాలన్నిట్లో కూడా జిహ్వ మరీ అన్నిటికంటే ఎక్కువ కోరిక ఉన్నది. కంట్రోల్ చేసుకోవడం మహా కష్టం ఈ జిహ్వను కదా! కాబట్టి ఈ ప్రపంచంలో జిహ్వను నియంత్రించడం చాలా కష్టం. కానీ మన జిహ్వను నియంత్రించడానికి భగవంతుడి దయతో తన ఆహారంలోని శేషాన్ని అంటే మిగిలిన దాన్ని అంటే ప్రసాదాన్ని భగవంతుడికి పెడితే మనం దాన్ని ప్రసాదం అని తీసుకుంటున్నాం కదా! ఆయన తినగా మిగిలింది అనే ఉద్దేశంతో. సో, ఆ ప్రసాద రూపంలో మనకి ఆయన అనుగ్రహించారు. ఈ మార్గాన్ని అనుగ్రహించారట భగవంతుడు. ఏమిటి? జనులారా, మీరంతా ఈ నా ప్రసాదాన్ని తినండి. అప్పుడు మీ జిహ్వను మీరు కంట్రోల్ చేసుకోవచ్చు అని. కాబట్టి మీరందరూ కూడా కృష్ణ ప్రసాదామృతాన్ని స్వీకరించి రాధాకృష్ణుల గుణగణాలను కీర్తించండి. ప్రేమతో చైతన్య నితాయని గొంతెత్తి పాడండి అని ఈ భక్తి వినోద ఠాకూరు ఏ విధంగా మనం జిహ్వను కంట్రోల్ చేసుకోవచ్చు అనే విషయం గురించి చెప్పారు. సో, ఇక్కడ ఈ జిహ్వన్ గురించి చెప్పుకుంటున్నాం కాబట్టి 6 రకాల రుచులు ఉన్నాయట. ఏమిటి? వీటిలో ఏ ఒక్కదాని రుచి పట్లైనా మనం ఆకర్షింపబడ్డాము అంటే చాలు జిహ్వ చాపల్యానికి గురైపోతాం. సో, కొందరు మాంసము, చేపలు, ఇక గ్రుడ్లు, రక్తము ఇలాంటి వీర్యాలచే ఉత్పత్తించబడ్డ ఇతర పదార్థాలు, మృతదేహ రూపాల వంటి వాటిని భుజించటం పట్ల ఆసక్తులై ఉంటారు. ఇంకా కొందరు కాయగూరలు, వేర్లు, ఆకులు, దుంపలు, క్షీర అంటే పాలతో చేసినవి ఇవన్నీ తినడానికి ఆసక్తిని చూపిస్తారు. ఎటువంటి ఆసక్తి అయినా సరే జిహ్వ చాపల్యాన్ని తృప్తిపరచడానికే ఉన్నాయి ఇవన్నీ కూడా. కానీ భగవంతుడు పట్ల భక్తి ఉన్నవాళ్ళు ఇంద్రియ తృప్తి కోసం భోజనం చేయడం మానుకోవాలి. అంతేకాకుండా కారం, చింతపండు, మసాలా పదార్థాలు ఇవన్నీ కూడా ఎక్కువ వినియోగించకూడదు. అందుకే సాత్వికాహారంలో మరి వెల్లుల్లిపాయ, ఉల్లిపాయ వద్దనేది. ఎందుకంటే అవి రజోగుణాన్ని పెంచుతాయి. కాబట్టి ఈ సాత్వికాహారం, ఈ కారం ఎక్కువ తినడం మనం 17వ అధ్యాయంలో చూసాం. ఏది కట్వంల లవణాత్యుష్ణ తీక్ష్ణ రూక్ష విదాహిన అంటే కట్వం చేదు, లవణ ఉప్పు, తృష్ణ అంటే చాలా ఘాటుగా ఉన్నది, రూక్ష విదాహిన అంటే రసవంతం లేని అంటే ఫ్రై చేసేసినవి ఏవి రసవంతం ఉండవు, ఎండిపోయినట్లు అయిపోతాయి కదా ఫ్రైడ్ ఫుడ్స్. ఇవన్నీ మంచిది కాదు అని మనం అక్కడ చూసాం. అది రజోగుణానికి ఇష్టమైన ఆహారమై. కాబట్టి ఈ కారం, చింతపండు, మసాలా పదార్థాలను కూడా వినియోగించకూడదు. తాంబూలము, హరితికి, పోక చెక్కలు, ఈ తాంబూలంలో ఉపయోగించే సుగంధ ద్రవ్యాలు, పొగాకు, ఇక మిగిలినవన్నీ ఇంకా దానికంటే ఘోరమైనవి ఏది మందులన్నీ, నల్ల మందులు ఇవన్నీను. మద్యం, టీ, కాఫీ కూడా క్యాఫీన్ ఎడిక్షన్ అన్నమాట. మనల్ని ఒక ఎడిక్షన్ గురి చేస్తాయి. కాబట్టి ఆ క్యాఫీన్ కూడా ఎక్కువ మోతాదుల్లో మరి మంచిది కాబట్టి టీ, కాఫీ వినియోగం కూడా ఇంద్రియ లాలసులు మాత్రమే మరి చేస్తారు. కాబట్టి వాటిని అనవసరపు వాంఛలను తృప్తిపరచుకోవడం కోసం తీసుకుంటూ ఉంటారు. కానీ భగవంతుడికి మనం నైవేద్యం చేసిన ఆహార ప్రసాదం గనక తీసుకోవడం మనకు అలవాటైతే ఈ మాయాజలం నుంచి మనం విముక్తులమయ్యే అవకాశం ఉంటుంది అంటున్నారనమాట. స్వయంగా భగవంతుడే కాయగూరలు, ధాన్యాలు, పండ్లు, పాలతో చేసిన పదార్థాలు, నీరు ఇవి తీసుకోండి అని చెప్పేసి నిర్ధారించారు కదా భగవద్గీతలో. అవే ఆయనకి మనం ఇవ్వవలసిన పదార్థాలు. సో, ప్రసాదం తీసుకోవచ్చు కదా అని చెప్పి మనం భగవంతుడికి ఉల్లిపాయలు, వెల్లుల్లిపాయలు, మసాలాలు వేసి పెట్టి ఇది ప్రసాదం అని తీసుకోవడం కాదు. ఆయన కూడా ఏది చెప్పారో మనం తినాలని ఆయన అదే కరెక్ట్ అయిన ఆహారం అని చెప్పారు, సాత్విక ఆహారం. కాబట్టి అలాంటి ఆహారమే ఆయనకు ప్రసాదంగా నివేదించి మనం అదే తీసుకోవాలి అని చెప్పి, రుచిగా ఉంది కదా అని ఎక్కువ ప్రసాదాన్ని తీసుకున్నా సరే అది జిహ్వ చాపల్యాన్ని తృప్తిపరిచినట్లే అవుతుంది. బాగుంది ప్రసాదమే కదా అని మనం 2-3 ప్లేట్లు తింటూ ఉంటే అది ప్రసాదాన్ని స్వీకరించినట్లు కాదు. కాబట్టి వీలైతే అసలు చైతన్య మహాప్రభు అయితే ప్రసాదంలో కూడా ఎంతో రుచికరమైనవి కొంచెం తక్కువ తినండి అని చెప్తారు అని చెప్తున్నారు. కాబట్టి అంటే ఇదేమిటి వీళ్ళు ఏమి తిన్నివ్వరా అనే డౌట్ వచ్చిందనుకోండి. అంటే ఎంత కంట్రోల్డ్గా మనం ఉండగలిగితే, క్రమేణా ఆ కంట్రోల్ని తెచ్చుకోగలిగితే ఈ భక్తిలో నిమగ్నమైనప్పుడు తర్వాత ఏది కష్టం అనిపించదు. మొదట్లోనే అన్ని కష్టం. అందుకే మొదట్లో విషంలాగా ఉన్న తర్వాత అమృతంగా ఉంటుంది ఈ సాధనంతా. చివరికి అంతటి
స్వచ్ఛమైన స్టేజ్కి, అంతటి సచ్చిదానంద స్టేజ్కి తీసుకువెళ్ళగలం. కాబట్టి ఒకే రోజు రాదు, ఓవర్ నైట్లో అన్నీ మానేయమని కాదు. క్రమేణా క్రమేణా మనస్సును, పద్ధతుల్ని ఈ రకంగా మార్చుకోవాలి. ఎలా అంటే ఇలా ప్రసాదమే తీసుకుంటూ వేరేవి తీసుకోకుండా, ఎక్కడికైనా వెళ్ళినా అక్కడ సరి అయిన మనం తినదగ్గ ఇటువంటి ఆహారం ఉంటే దానిని మనం ప్రసాదంగా మనసులో అన్న నైవేద్యం పెట్టుకుని తీసుకోవాలి. సో అలా ఒక నియమబద్ధంగా మనం ఉన్నప్పుడు క్రమేణా ఈ జిహ్వను కంట్రోల్ చేసుకోవచ్చు. సో అది. సో ఎక్కడో రుచిగా ఉంటాయని మరి పెద్ద పెద్ద వాళ్ళు ఎన్నో విందు భోజనాలు అవన్నీ మనం ఒప్పుకుని వెళ్ళామంటే, అక్కడ తినకూడని పదార్థాలు తిన్నామంటే మరి జిహ్వ చాపల్యం కోసం ప్రయత్నించిన వాళ్ళమే అవుతాం. సో చైతన్య చరితామృతంలో చివర్లో ఏం చెప్పారు అంటే, జిహ్వ చాపల్యం కోసం అక్కడికి ఇక్కడికి పరిగెత్తేవాడు నిత్యం ఉదరం జననేంద్రియ వాంఛల పట్ల ఆసక్తి గలవాడు భగవంతుణ్ణి పొందలేడు. సో ఇది పెడతారు అది పెడతారని ఎదురు చూస్తూ వెళ్ళినప్పుడు మనం వాటి మీదే మైండ్ ఉన్నప్పుడు భగవంతుణ్ణి పొందలేము. కాబట్టి జిహ్వ, ఉదరం, జననాంగాలు ఇవన్నీ ఒకే వరుసలో ఉన్నాయి కాబట్టి ఒకే రకం. కాబట్టి ఈ జిహ్వని కంట్రోల్ చేసుకుంటే ఉదరాన్ని, జననాంగాన్ని కూడా కంట్రోల్ చేసుకోవచ్చని చైతన్య మహాప్రభు మరి తీవ్రమైన రుచికర పదార్థాలు వద్దు, ఆడంబరమైన దుస్తులు వద్దు అని చెప్పి ఆయన అంత్యలీలలో చైతన్య చరితామృతంలో చెప్తారు. సో ఏదేమైనా ఈ వివరణ ప్రకారం మరి ఉదర వ్యాధులతో బాధపడేవారు ఉదర వేగాన్ని నియంత్రించలేకపోయారని అర్థం. అంటే ఇండైజెషన్ వ్యాధులు ఉంటాయి, మరి వేరే అల్సర్లు గిల్సర్లు ఇవన్నీ ఏంటి, ఆహారంలో నియమితంగా లేనప్పుడు మరి స్టమక్కి వచ్చే ప్రాబ్లమ్స్. డైజెస్టివ్ సిస్టమ్ అయినా ఎంతవరకు తీసుకుంటుంది, మనం ఇష్టం వచ్చినట్లు తింటూ ఉంటే మంచివి కానివి. సో పాపం కొన్నాళ్ళు పనిచేసి మరి దానికి కూడా ప్రాబ్లం వస్తుంది. సో అది మనం సరి అయిన ఆహారం తీసుకోకపోవడం వల్లే వచ్చిన ప్రాబ్లమ్స్. కాబట్టి అవసరమైన దానికంటే ఎక్కువగా తిన్నా ఇవన్నీ కూడా మనం లేనిపోయిన సమస్యల్ని, ఆరోగ్యానికి చిక్కులు తెచ్చుకున్న వాళ్ళం అవుతాం. అందుకని ఏకాదశి, జన్మాష్టమి ఇలాంటి సమయాల్లో మనం ఉపవాసం చేస్తే ఉదర వాంఛల్ని కూడా కొంత కంట్రోల్ చేయటం మనం ప్రాక్టీస్ చేయొచ్చు. అందుకే ఈ రోజుల్లో మనం నియమితంగా కొన్ని రోజులు ఉపవాసం చేస్తాం. లేదంటే అమ్మో తినకపోతే ఒక్క రోజు ఉండగలవా అనుకుంటాం. ఉపవాసం మొదలు పెడితే అదే అలవాటు అవుతుంది. ఏదైనా అంతే. కాబట్టి ఇక జననేంద్రియాలకు సంబంధించిన వేగాలు 2 రకాలు. ఉచితం, అనుచితం. అంటే చట్టపరమైనవి, చట్ట విరుద్ధమైనవి. పురుషుడు మరి కొంత వయసు వచ్చిన తర్వాత శాస్త్ర ఆదేశాలు అనుసరించి వివాహం చేసుకుని జననేంద్రియాల ద్వారా ఉత్తమ శిశువులను కలిగించుకోవాలి. అది న్యాయబద్ధం, ధర్మసమ్మతం. అలా కానీ ధర్మసమ్మతం లేకుండా ఈ జననేంద్రియ కోరికలను తృప్తిపరచుకోవడానికి తప్పు మార్గాలు అవలంబించి ఎలాంటి నిగ్రహం చూపించకపోతే మరి అది తప్పే అని చెప్పి చెప్తున్నారనమాట. ఇలా చేసినప్పుడు మరి అది ధర్మ వ్యతిరేకం, మరి మాయా బంధాలలో చిక్కుకోవడం. మరి ఈ ఉపదేశాలన్నీ గృహస్థులకే కాదు, త్యాగులకు, సన్యాసులకు కూడా అన్వయిస్తాయి అని చెప్పి జగన్నాథ పండితులు ప్రేమ వివర్తం అనే గ్రంథంలో ఆయన ఏమి చెప్పారు అంటే, నీవు వైరాగి జీవితాన్ని గడుపుతున్నావు, నీవు సాధారణ నియమాల గురించి వినడం కానీ చర్చించడం కానీ నువ్వు చేయకూడదు. ఈ వైరాగ్య జీవితం గడిపేటప్పుడు స్వప్నంలో కూడా నువ్వు స్త్రీలను తలుచుకోవద్దు. స్త్రీలతో సంబంధాన్ని నిషేధించే వైరాగ్య జీవితాన్ని నువ్వు అంగీకరించావు కాబట్టి నీవు చైతన్య మహాప్రభు సాంగత్యాన్ని ఆశించావు అంటే ఆశించినట్లయితే నీవు ఈ చోటా హరిదాస్ విషయాన్ని, అతన్ని మహాప్రభు నిరాకరించిన సంఘటనను ఎప్పుడూ గుర్తుంచుకో. మీరు విన్నారో లేదో చైతన్య చరితామృతంలో ఈ చోటా హరిదాస్ ఎంతో భక్తుడు. కానీ ఒక స్త్రీ దగ్గరికి వెళ్ళి వీళ్ళు మరి సన్యాసం తీసుకున్నప్పుడు ఆ రోజుల్లో కొన్ని ఇళ్లకు భిక్షాటనకు వెళ్ళేవారు. అక్కడ ఒక స్త్రీతో మాట్లాడుతూ చాలాసేపు అనవసర మాటలు మాట్లాడటంతో చైతన్య మహాప్రభు అతనితో మాట్లాడకుండా అతనికి కొన్ని రోజులు ఆ రకమైన శిక్ష విధించడం జరిగిందనమాట. సో అందుకని అది ఎగ్జాంపుల్గా చెప్తున్నారు. చోటా హరిదాస్ అతని పేరు. నీవు చోటా హరిదాస్ విషయాన్ని, అతన్ని మహాప్రభు నిరాకరించిన సంఘటనని గుర్తు చేసుకో, స్త్రీ సాంగత్యం ఆశించినట్లయితే. సో అలాగే ఆడంబర వస్త్రాలు వద్దు, ఎప్పుడూ నమ్రతగా ఉంటూ నీ హృదయాంతరాల్లో రాధాకృష్ణుల్ని సేవించు అని ఒక సన్యాసిగా ఉన్నప్పుడు నువ్వు ఇలా సింపుల్ లైఫ్ ఉండాలి.
సారాంశం ఏమిటి అంటే వాక్కు, మనసు, క్రోధం, జిహ్వ, ఉదరం, జననేంద్రియాలు ఈ 6 నియంత్రించగలవాడు స్వామి లేదా గోస్వామి అని పిలువబడతాడు. స్వామి అంటే యజమాని, గోస్వామి అంటే గో లేదా ఇంద్రియాలకు యజమాని. ఎవరైనా సరే సన్యాస జీవితాన్ని తీసుకున్నప్పుడు సహజంగానే వాళ్ళకి స్వామి అనే పేరు వస్తుంది. దీని అర్థం అతను ఏదో కుటుంబానికో, జాతికో, సమాజానికో పెద్ద యజమాని అని కాదు, ఇంద్రియాలకి యజమాని కావాలి అని అర్థము. ఇంద్రియాలకి యజమాని కాని వాడిని మనం గోస్వామి అని పిలవకూడదు. అతడు గోదాసుడు, ఇంద్రియాలకు దాసుడు, గోస్వామి కాదు అని చెప్తున్నారు. సో ఈ బృందావనంలో ఉన్న ఈ 6 గోస్వాముల అడుగుజాడలు అనుసరించి స్వాములు, గోస్వాములు అందరూ కూడా ప్రేమతో ఈ భక్తి మార్గంలో ఉండాలి. దీనికి వ్యతిరేకంగా ఉన్న గోదాసులు మరిగా వాళ్ళు భౌతిక ప్రపంచ కోరికలు తీర్చుకోవడంలోనే ఉంటారు. ఇక వారికి వేరే పని ఉండదు. ప్రహ్లాదుడు గోదాసుని అదాంత గో అని వర్ణించాడట. అంటే ఇంద్రియాలను నియంత్రించని వాళ్ళు అని అర్థం. అదాంత గో అయిన వాడు ఇక కృష్ణ సేవకుడు కాలేడు అని భాగవతంలో భక్త ప్రహ్లాద చెప్పారు. ఏమని? ఇంద్రియ తృప్తి కోసమే ఈ భౌతిక ప్రపంచంలో జీవితాన్ని సాగించాలని నిశ్చయించుకున్న వారికి స్వప్రయత్నం చేత గాని, ఇతరుల బోధనల చేత గాని, పరస్పర సమావేశాల చేత గాని భగవంతుని పొందే అవకాశం ఉండదు. ఇక ఆ ఇంద్రియ తృప్తికే ఎవరైతే అంకితం అవుతారో వాళ్ళు ఎంత ట్రై చేసినా, వేరే వాళ్ళు వాళ్ళకి బోధించినా, ఎన్నో భక్తి సమావేశాలు అటెండ్ అయినా వాళ్ళు భగవంతుని పొందే అవకాశం ఉండదు. ఈ కళ్ళాలు లేకుండా ఇంద్రియాల వల్ల వాళ్ళు కళ్ళాలు లేని ఇంద్రియాలతో వాళ్ళు మనం చూసాం కదా, గుర్రపు బొమ్మ ఎగ్జాంపుల్. ఇంద్రియాలు గుర్రాలు, అవి కళ్ళాలు లేకపోతే ఏమిటి, వెనక్కి లాగకపోతే ఇష్టం వచ్చినట్లు మనల్ని ఎక్కడికి పడితే అక్కడ తప్పుదోవలోకి తీసుకువెళ్ళిపోతాయి. కాబట్టి వాళ్ళ కళ్ళాలు లేని ఇంద్రియాలతో వాళ్ళు అజ్ఞాన అంధకారంలో వెళ్ళిపోతారు. ఈ రకంగా చర్విత చరణం అంటే నమిలిందే నములుతూ వేర్రిగా నెలకొంటారు. అంటే మళ్ళీ మళ్ళీ ఇదే జన్మలో వస్తూ ఉంటారు. నవిలిందే నమలడం అంటే ఈ జనన మరణ చక్రంలోనే ఇలా చిక్కుకుపోతారు అని ప్రహ్లాదుడు కూడా చెప్పారు. సో ఫస్ట్ చాప్టర్లో ఈ 6 వేగాలు మనం కంట్రోల్ చేసుకున్నవాడు ఎవరికైనా గురువు ప్రపంచంలో అవ్వగల ధీరుడు అని చెప్తున్నారు. సో ఈ 6 వేగాలు ఎవరు కంట్రోల్ చేసుకుంటారు? ఇంద్రియ నిగ్రహం ఉన్నవాడు చేసుకోగలడు. సో అన్నిటికంటే పవర్ఫుల్ వేగం ఏది అంటే జిహ్వ వేగం. ఆ జిహ్వ వేగమే మరి అది కంట్రోల్ చేసుకుంటే మనం వాక్ వేగం ఒకటి, జిహ్వ వేగం ఒకటి. జిహ్వ వేగాన్ని కంట్రోల్ చేసుకుంటే ఉదర వేగం, జననాంగాల వేగాన్ని కూడా కంట్రోల్ చేసుకోవచ్చు. అందుకే సాత్వికాహారం తింటే మరి రజోగుణము, తమోగుణం, బ్యాడ్ క్వాలిటీస్ ఉండవని చెప్తారు. సో అది జిహ్వ వేగం కంట్రోల్ చేసుకుంటే మిగిలిన 3 కంట్రోల్ అవుతాయి. ఇక వాక్ వేగం, మనోవేగం, క్రోధ వేగం, ఇవి 3 మిగిలిన 3 వేగాలు. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. సో ఒక్కొక్క రోజు ఒక్కొక్క అద్భుతమైన విషయాలను మనం వింటూ ఉంటాము. ఇది సింపుల్గా 10 చాప్టర్స్లో ఎలా ప్రవర్తించాలి, ఎలా ఉండాలి, ఈ మార్గానికి వెళ్ళాలంటే మనం ఏం చేయాలి